มาเด้อค่ะเด้อพี่น้อง เบิดสุผู้สุคน จากทางฝั่งไทยฝั่งลาว แล้วก็จากทางต่างประเทศค่ะพี่น้อง มากินแซ่บๆนำกันค่ะ มื้อนี้ก้อยเหนียวค่ะพี่น้อง มื้อนี้ก้อยเหนียวค่ะ มามาค่ะ ก่อนอื่นก็ฆ่าเชื้อจักหน่อยเนาะค่ะเนาะ มันเป็นของสดค่ะ มันสิคาวค่ะ ดับคาวค่ะ น้ำลำไยค่ะพี่น้อง น้ำเก๊กฮวยก็ได้นะคะเนาะ สิว่าจั่งใดก็ได้ค่ะ เก๊กฮวยหรือน้ำลำไยก็ได้ค่ะ ค่ะพี่น้อง ชนแก้ว โอ้ย ยาวเลยค่ะพี่น้อง ฆ่าเชื้อเรียบร้อย มันเป็นของสดเนาะค่ะเนาะ ขอโทษขออภัยกะ คลิปนี้ขอโทษขออภัยผู้เพิ่นบ่กินเนื้อ แล้วกะคนบ่กินของสดนำเด้อค่ะเด้อ ของมักของแซ่บอยู่กับผู้มักเนาะค่ะพี่น้อง มาค่ะ บ่เว้าหลายยายห่างค่ะ ยาวเลยค่ะ นำก้อยเหนียวก่อนเนาะพี่น้อง คำแรกแฮงหวานค่ะพี่น้อง ลูกโดด แซ่บ แซ่บอีกแล้ว ข้าวเหนียวติดมือมาเนี่ย มื้อนี้อยากกินเทิงก้อย อยากกินเทิงอันซอยจุ๊พี่น้อง เนื้อก็งามๆ ก้อยเหนียวก็อยากกิน นำทั้งสองเมนูเนาะค่ะ ผักชี แซ่บค่ะ ก้อยเหนียว พี่น้องมากันยังกินเนาะค่ะ มาเด้อเด้อ มาแย่งกันกิน ผ้าขี้ริ้ว แจ่วเขียวๆ ขมๆ เนาะพี่น้อง จ้ะ งามงาม ม่วนใส่ผักซาซิมิ ผ้าขี้ริ้วก็งามพี่น้อง คุณพ่อยังมันนะ งามงาม ตับพี่น้องงามงาม เสียดายก็มันบ่ค่อยสดมื้อนี้ พริกหวาน ว่ามันสิกินบ่เบิดพี่น้อง บักหลายหนึ่ง แซ่บนะคะ บ่ได้กินโดนก้อยเหนียว ข้าวเบิด พอแล้วค่ะ บัดนี้ก็สิลาพี่น้องเบิดสู่ผู้สู่คนไปก่อนเด้อค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาติดตามรับชมช่องแม่โรสพาแซ่บค่ะ สวัสดีค่ะ